พี่น้อง วันที่ 7 เมษา 2569 นี้ คักกว่างานไหม ใหญ่กว่างานช้าง กับงานบวช งานบวชลูกชายของคุณพ่อประจักษ์ชัย ไหทองคำ นายห้างประจักษ์ชัย ไหทองคำ สิบวชลูกชายวันที่ 7 เมษานี้ พี่น้องเอ๋ย เจ้าของค่ายยักษ์ ค่ายใหญ่ ค่ายไหทองคำ ที่มีลำไย ไหทองคำ มีน้องยูกิ มีพี่พี่ โอ้ย มีศิลปินหลายผู้หลายคน น้องอาร์ตทัศเทพก็ไปอยู่นี่ พี่น้องเอ๋ย ไปอยู่กับค่ายไหทองคำ เอ๊ะ ปีก่อนหรือปีกายนี่ ลาวก็บวชลูกชายเด้ ปีนั้นได้ประถมบันเทิงศิลป์ ปีนี้ได้ระเบียบวาทศิลป์ ระเบียบวาทศิลป์ แล้วก็มีลำไย ไหทองคำ มีน้องยูกิไปขึ้นฮ้านหมอลำอีก พี่น้องเอ๋ย โอ้ย ม่วนเป็นตาหน่าย อยู่บ้านเม็งเด้อ พี่น้องเอ๋ย บ้านเม็ง อำเภอหนองเรือ จังหวัดขอนแก่น โอ้ย บ้านลาวยิ่งใหญ่อลังการคือหยังนี่ ตัวบ้านนายห้างประจักษ์ชัย โอ้ย ข้อยอยากไปนี่พี่น้อง อยากไปเบิ่งระเบียบ อยากไปหาน้องยูกิ โอ้ย ข้อยอ่อนซ้อนน้องยูกิ อยากไปม่วนหน้าฮ้านกับลำไย ไหทองคำ แต่ลำไยนี่ข้อยได้เบิ่งหลายเทื่ออยู่ ไปเบิ่งยามใดก็ม่วนยามนั้น พี่น้องเอ๋ย แต่น้องยูกินี่ ข้อยอยากไปเบิ่งคักๆ นี่ สิบ้านซ่าห้าบ้าน หรือว่าลาวผู้งามพะนะว่านั่นน่ะ อู้ พี่ๆ ก็สิมาติเนาะ เนาะ โอ้ ปีนั้นพี่ๆ ก็มาเต้น ตอนนั้นการไล่เต้นของพี่ๆ กำลังมาแรงเนาะ บวชลูกชายคนแรกลาวนั่น ปีนั้นประถมนั่น พี่ๆ ก็มาเต้นว่าซั่น โอ้ย คนอ่อนซ้อนเป็นตาหน่ายพี่น้อง ตอนนั้นกำลังมาแรง พี่ๆ ก็ได้ อันสมัยเป็น เขามาเป็นแดนเซอร์ใหม่ๆ นั่น ปีนี้ก็สิมาอีกตินี่เนาะ อุ้ย บุญใหญ่ บุญใหญ่ คักกว่างานไหม ใหญ่กว่างานช้าง งานบวชลูกชายนายห้างประจักษ์ชัย ไหทองคำ พี่น้อง วันที่ 7 เมษา ไปเบิ่งระเบียบวาทศิลป์ ไปเบิ่งต้าวหยอง ไปเบิ่งต้าวพี่ต้าวน้อง ต้าวท็อป นารากร ไปเบิ่งพระเอกโบว์ วัชระ ไปเบิ่งพระเอกหน้าเดียว ไปเบิ่งนางเอก อุ้ย หลายผู้หลายคน พี่น้องเอ๋ย นี่ละ นี่ละ วันที่ 7 เมษายน ไปพ้อกันเด้อ ที่บ้านเม็ง โอ้ พอดีครับ ตั้งกองเม็งเนาะ กองบวชอีสานบ้านเฮาเอิ้นว่าตั้งกองเม็งเด้ บ้านเม็งพะนะว่า มาซื่อบ้านคือซื่อกันกับกองบวชแท้ บ้านเม็ง อำเภอหนองเรือ จังหวัดขอนแก่น พี่น้องเอ๋ย ระเบียบวาทศิลป์ วันที่ 7 เมษา โอ้ย อาจารย์ประจักษ์ชัย ข้อยไปนำแน่ ข้อยอยากไปเบิ่ง ข้อยอยากไปเบิ่งระเบียบ ข้อยอยากไปเบิ่งต้าวหยอง ต้าวท็อป อยากไปเบิ่งยูกิ เพ็ญผกา อยากไปเบิ่งพี่ๆ ข้อยมักพี่ๆ กับยูกิเด้อ ปานพระเอกกับนางเอก อยากไปเบิ่งหน้าฮ้านลำไย ไหทองคำ พี่น้องเอ๋ย ผู้ใดอยากไป ไปพ้อกันพี่น้อง วันที่ 7 เมษา พ้อกันที่บ้านเม็ง อำเภอหนองเรือ งานของอาจารย์ประจักษ์ชัย ไหทองคำ งานบวชลูกชายลาว สาธุ อนุโมทนาสาธุเด้อ ผู้ใดบ่ได้ไปก็สาธุนำกัน บุญใหญ่บุญบวช พี่น้องเอ๋ย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ